హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. నేను మేహెచ్ఆర్. నేను బాగున్నానండి. మీరందరూ బాగుండాలని కోరుకుంటున్నాను. మన ఛానల్ ఇప్పటి వరకు సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ మీరు చూసేది హెచ్డిఎంఐ కేబుల్ అండి. ఆడియో కోసం ఆర్క్ నుంచి ఆర్క్ కనెక్ట్ చేయడానికి ఆడియో కోసం తెప్పించాను. ఇది 10 మీటర్లు అండి. ఇంతకు ముందు నేను 15 మీటర్లు ఆర్డర్ పెట్టాను. పొరపాటు మనదే 15 మీటర్లు అనుకుని 15 ఫీట్స్ అయితే ఆర్డర్ పెట్టాను. ఇప్పుడైతే 10 మీటర్లు ఆర్డర్ పెట్టాను. ప్రొజెక్టర్ ఆర్క్ నుంచి మనం సౌండ్ బార్ ఆర్క్ కనెక్ట్ చేయడానికి మంచి ఆడియో ఎక్స్పీరియన్స్ కోసం ఈ కేబుల్ అయితే నేను ఆర్డర్ పెట్టాను. ఇది పోర్ట్రానిక్స్ అండి. పోర్ట్రానిక్స్ 10 మీటర్ల కేబుల్ అనమాట. దీనిలో 15 మీటర్లు 20 మీటర్లు కూడా అవైలబుల్ గా ఉంది. కాస్ట్ అయితే చాలా తక్కువలో ఉంటుంది. ఇది అమెజాన్ లో మనకి ఆర్క్ సపోర్టెడ్ 2.1V కేబుల్ అని ఇచ్చాడు. కానీ దీని మీద ఏమీ మెన్షన్ చేసి లేదండి. దీన్ని అన్బాక్సింగ్ చేసి మీకు టెస్ట్ చేసి చూపిస్తాను. ఇది కరెక్ట్ గా వర్క్ అయితే మీకు కూడా రికమెండ్ చేస్తాను. కాస్ట్ అయితే చాలా ఎక్కువగా ఏం లేదండి. ఇప్పుడైతే మనం దీన్ని అన్బాక్సింగ్ చేద్దాం. హెచ్డిఎంఐ కేబుల్ అని ఉంది, 10 మీటర్స్ అని ఉంది. దీనిలో మనకి 2.1 అని కానీ లేదా డాల్బీ అట్మాస్ కానీ డాల్బీ డిజిటల్ కానీ డాల్బీ కానీ సపోర్టెడ్ అని లేదండి. చూద్దాం ఇది అసలు వర్క్ చేసిద్దో లేదో చూద్దాం. ఆడియోకి వర్క్ చేయకపోతే దీన్ని రిటర్న్ పెట్టేయటమే. 10 మీటర్స్ కేబుల్ అండి ఇది, హెచ్డిఎంఐ కేబుల్. దీనిలో వారంటీ కార్డు కానీ ఏమీ లేదు. వట్టి కేబుల్ పంపించాడంతే. బిల్ ఏమన్నా దీనిలో పంపించాడని చూద్దాం. బిల్ అయితే దీనిలో పంపించాడు, ఇన్వాయిస్ బిల్. ఓకే, ఇప్పుడు దీన్ని టెస్ట్ చేసి చూద్దాం. ఒక ఎండ్ ప్రొజెక్టర్ కి, ఇంకొక ఎండ్ సౌండ్ బార్ కి. సౌండ్ బార్ కాదండి, దీనికి ఊఫర్క్ ఉంది. అక్కడ ఇద్దాం. వర్క్ చేస్తుంది అనుకోండి, మీకు కూడా రికమెండ్ చేస్తాను. చాలా లో కాస్ట్ లో వస్తుందండి. ఓకే, ఈ కేబుల్ మనకి ప్రాపర్ గా వర్క్ చేస్తే మీకు కూడా రికమెండ్ చేస్తాను. ఇది మనకి 10 మీటర్స్ వచ్చేసి 650 పడుతుందండి. చాలా లో కాస్ట్ పడుతుంది. వర్క్ చేసింది అనుకోండి చాలా మంచిది. ఎందుకంటే హెచ్డిఎంఐ కేబుల్స్ మనకి 2.1లు దగ్గరలో 4-5 వేలు ఉంటుందండి ఈ 10 మీటర్స్వి. అందువల్ల ఇది 650 కాబట్టి వర్క్ చేసింది అనుకోండి వెల్ అండ్ గుడ్, మనకి చాలా క్యాష్ ఆదా అయినట్టే. ఇప్పుడు చెక్ చేద్దాం. ఓకే, ఈ ప్రొజెక్టర్ మనకి టాప్ ప్రోలో అల్టిమా. చూద్దాం. దీనికి ఆర్క్ సపోర్ట్ అయితే ఉంది. వర్క్ చేస్తుంది అనుకోండి చాలా మంచిది. ఇదిగోనండి, నేను ఒక ఎండ తీసుకెళ్ళి ఈ ప్రొజెక్టర్ యొక్క హెచ్డిఎంఐలో ఇన్సర్ట్ చేస్తున్నాను. ఓకే, ఇన్సర్ట్ చేశానండి. ఈ రెండవ ఎండ్ సౌండ్ బార్కి ఇస్తున్నాను. ఓకే, కనెక్ట్ చేశానండి. ప్రొజెక్టర్ ఆన్ చేద్దాం. ఓకే, ఆన్ అయిందండి. ఇప్పుడు సౌండ్ బార్ ఆన్ చేద్దాం. అదిగోనండి, సౌండ్ బార్ కూడా ఆన్ అయింది. ఓకేనండి, ఇప్పుడైతే మనం ఆర్క్ కనెక్ట్ చేద్దాం. సిగ్నల్ సోర్స్ లో ఆర్క్ ఉంటుంది. ఇదిగోండి, ఇక్కడ చూడండి, ఆర్క్ కనెక్ట్ చేశాను. సౌండ్ బార్ లో కూడా మనం ఆర్క్ కనెక్ట్ చేద్దాం. ఇన్పుట్స్ లోకి వెళ్ళాలి. కొన్నిట్లో టీవీ అని ఉంటుంది, కొన్నిట్లో ఓల్డ్ సౌండ్ బార్ లో అయితే టీవీ అని హెచ్డిఎంఐ అని ఉంటుంది. లేటెస్ట్ అయితే ఆర్క్, ఈ ఆర్క్ అని ఉంటాయి. ఓకే, బ్యాక్ వెళ్దాం. యూఎస్బి ఖాళీగా ఉంది, యూఎస్బి కనెక్ట్ చేద్దాం. ఓకే, యూఎస్బి అయితే కనెక్ట్ అయిందండి. ఆన్ చేద్దాం. హార్డ్ డిస్క్ కనెక్ట్ అయింది కదా. ఓకేనండి, ఆర్క్ అయితే కనెక్ట్ అయింది. ఈ కేబుల్ చాలా చక్కగా వర్క్ అవుతుందండి.
చాలా చక్కగా వర్క్ అవుతుంది. కేబుల్ అయితే మనకి ఆర్క్ పనిచేస్తుంది. 10 మీటర్స్ మనకి 650 రూపాయలు నెంబర్ 1 గా పనిచేస్తుందండి. వేరేది మీరు ఏది తీసుకోవద్దు. 4000 5000 పెట్టి మీరైతే కొనొద్దు. ఏఆర్సీకి అయితే నెంబర్ 1 గా పనిచేస్తుంది. పోట్రానిక్స్ 10 మీటర్స్ హెచ్డిఎంఐ కేబుల్ అండి. ఇది నేను అమెజాన్ లో ఆర్డర్ పెట్టాను. 650 రూపాయలు పడింది. చాలా మంచి విషయం అండి. ఎందుకంటే 650 రూపాయల్లో 10 మీటర్స్ మనకి ఆర్క్ నెంబర్ 1 గా పనిచేస్తుంది. చూడండి, చూడండి, ఆర్క్ అయితే నెంబర్ 1 గా వర్క్ అవుతుందండి. చూడండి, ఆర్క్ కనెక్ట్ అయింది, రన్ అవుతుంది. మీకు జూమ్ లో చూపిస్తాను చూడండి. ఇదిగోనండి, ఇక్కడ చూడండి, నెంబర్ 1 గా వర్క్ అవుతుంది సార్. 5.1 వర్క్ అవుతుంది. వర్క్ అవుతుందండి. ఇక్కడ చూడండి, ఇవన్నీ మనకి నో కాపీరైట్ మ్యూజిక్ అండి. నేను ఒక మ్యూజిక్ అయితే ఆన్ చేసి చూపిస్తాను. ఆర్క్ ఎలా పనిచేస్తుందో చూడండి. ఓకే, ఈ పోట్రానిక్స్ కేబుల్ అయితే మనకి హెచ్డిఎంఐ ఆర్క్ నెంబర్ 1 గా పనిచేస్తుంది. తక్కువ కాస్ట్ లో వస్తుంది. 650 రూపాయలు పడుతుంది. 10 మీటర్స్ అండి. ఆర్క్ కి చాలా బాగా ఉపయోగపడుతుంది. దీనిలో 15-20 మీటర్స్ కూడా ఉన్నాయండి. కావాల్సిన వాళ్ళు ఆర్డర్ పెట్టుకోండి. కావాలంటే కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. నేనైతే లింక్ ఇస్తాను, అక్కడి నుంచి పర్చేజ్ చేసుకోండి. చూడండి, ఇదిగోండి, ఆర్క్ తగ్గుతుంది, పెరుగుతుంది. సౌండ్ కూడా నెంబర్ 1 క్లారిటీ వస్తుందండి. 5.1 అయితే వర్క్ అవుతుంది. సౌండ్ అయితే చాలా క్లారిటీగా వస్తుంది. 5.1 వర్క్ అవుతుందండి. ఆర్క్ పని చేస్తే మీకు తెలుసు ఎలాంటి సౌండ్ వచ్చిందో. నెంబర్ 1 సౌండ్ వచ్చింది. ఈ కేబుల్ అయితే కళ్ళు మూసుకుని తీసుకోండి. ఓకే, చూసారు కదా, ఇంతేనండి ఈ వీడియో. కొత్త వీడియోలతో మళ్ళీ కలుసుకుందాం. అప్పటి వరకు సెలవు. నమస్తే, బాయ్ బాయ్.